హాయ్ గైస్, గుడ్ మార్నింగ్. వెల్కమ్ టు 30th April 2021 హిందూలోని ఎడిటోరియల్ చూద్దాం. ఈ వీడియోలో ఎక్కడ పోయే ముందు ఈ వీడియోని చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వాలి ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. దీంతో పాటు నేను డిస్క్రిప్షన్లో టెలిగ్రామ్ ఛానల్ ఇస్తున్నానండి. దాంట్లో జాయిన్ అవ్వడం వల్ల ఈ హిందూకి సంబంధించినటువంటి న్యూస్ పేపర్స్ కావచ్చు, వొకాబులరీ వర్డ్స్ అనేవి మీరు ముందే పొందొచ్చు అనమాట. ఇక ఫస్ట్ ఆర్టికల్ వచ్చేసి లాంగ్ అండ్ టార్టియస్. అంటే లాంగ్ అంటే చాలా పొడవైన, టార్టియస్ అంటే ఏంటంటే విసుగు కలిగించే లేకపోతే చుట్టుపెట్టి ఉన్న, అంటే ఎక్కువ కాలం తాత్సారం జరిగే వాటిని మనం ఏమంటామంటే మనకు టార్టియస్గా ఉంది అంటాం అనమాట. సో అది ఈ లాంగ్ అండ్ టార్టియస్. ఇది మన ఎలక్షన్ గురించి. అంటే మనకు ఈ మధ్యకాలంలో 4 రాష్ట్రాల ఎలక్షన్స్, ఒక కేంద్రపాలిత ప్రాంతంలో కూడా ఎలక్షన్స్ అనేవి జరిగినాయి అనమాట. పశ్చిమ బెంగాల్లోని 8 విడతల్లో ఎలక్షన్స్ అనేవి జరిగినాయి. అవి ముగిసిపోయినాయి అనమాట. ఎండ్ ఆఫ్ మల్టీఫేజ్ అసెంబ్లీ పోల్స్ ఈజ్ ఏ మ్యాటర్ ఆఫ్ రిలీఫ్ ఆఫ్టర్ ద సర్జ్ ఇన్ COVID-19 కేసెస్. అంటే ఇప్పుడు మల్టీఫేజ్లో అసెంబ్లీ ఎలక్షన్స్ అనేవి ముగిసిపోయినాయి అనమాట. ఇప్పుడు ఏంటి, కొంతవరకు మనకు రిలీఫ్ ఇస్తుంది అనమాట. ఎందుకని COVID-19 కేసెస్ అని ఒక్కసారిగా వృద్ధి పొందినాయి అనమాట. సర్జ్ అంటే ఉప్పొంగు, వృద్ధి పొందనమాట. వృద్ధి పొందిన సమయంలో ఇది ఒక రిలీఫ్. ఎందుకని ఈ కోవిడ్ అనేది ఇంకా విస్తరించబోదు. ఎక్కువగా కోవిడ్ విస్తరించడానికి కారణం ఏంటంటే ఈ ఎలక్షన్స్ అనే ఒక అంశం అనేది చెప్తున్నారు అనమాట. సో దాని కారణంగా ఇప్పుడు ఆ యొక్క విస్తరణ అనేది ఆగిపోద్ది అని చెప్తున్నారు అనమాట. విత్ ద 8th phase in West Bengal on Thursday, a long and tortuous election process has concluded in 4 states and 1 union territory to the relief of most electors and candidates. అంటే ఇప్పుడు మనకు 8 విడతలుగా వెస్ట్ బెంగాల్లోనూ ఎలక్షన్స్ అనేవి నిన్న గురువారం కంప్లీట్ అయినాయి అనమాట. ఇలా కంప్లీట్ అయిపోయిన తర్వాత లాంగ్ అండ్ టార్టియస్ ఎలక్షన్ ప్రాసెస్ అనేది మొత్తం 4 రాష్ట్రాల్లో ఒక యూనియన్ టెరిటరీలో పూర్తిగా కంక్లూడ్ అయినాయి అనమాట. ఇప్పుడు కొంతవరకు ఎవరైతే ఎలక్టోరల్స్ ఓటర్దారులు ఎవరైతే ఉన్నారో వాళ్ళకి, దాంతోపాటు ఈ యొక్క క్యాండిడేట్స్ ఎవరైతే ఉన్నారో వాళ్ళకి కొంతవరకు ఉపశమనం అనేది లభించిందనమాట. ద ఎలక్షన్ స్పెక్టాక్యుల్ వాజ్ ఓవర్ రన్ బై COVID-19 టువర్డ్స్ ద ఎండ్ ఆఫ్ ద ఎసిగోనియస్లీ స్టాగర్డ్ ఫేజెస్ ఆఫ్ ఓటింగ్. అంటే ఇప్పుడు మనకు ఏదైతే మనకు ఈ యొక్క ఎలక్షన్ ప్రాసెస్ అనేది మనం చూడడానికి ఎలా ఉందంటే ఓవర్ అనమాట. కోవిడ్ టైంలో, అంటే కోవిడ్ ఉన్నటువంటి టైంలోనే ఓవర్ దాంతో పాటుగా ఈ యొక్క జరిగిందనమాట. సో ఇది ఎలా ఉంది అంటే ఈ యొక్క ఫేజెస్ ఆఫ్ ఎలక్షన్ అనేది మనకు తికపక్క పెట్టే విధంగా, ఎగ్నోస్లీ అంటే ఏంటంటే భయంకరమైనటువంటి భీతి గొలిపే విధంగా, తికమక్క పెట్టే విధంగా ఈ ఓటింగ్ ప్రాసెస్ అనేది జరిగిందనమాట. ద కరెంట్ సైకిల్ హ్యాజ్ యాడెడ్ టు ఏ growing list of concerns that have emerged regarding elections in India in recent years. అంటే ఇప్పుడు మనకు ఈ యొక్క కరెంట్ సైకిల్ ఏదైతే ఉందో మనకు రోజు రోజుకి పెరుగుతున్నటువంటి కొన్ని ఆందోళన లిస్టులో ఇది కూడా చేరిపోయిందనమాట. ఏది ఎలక్షన్ ప్రాసెస్ అనేది మన భారతదేశానికి సంబంధించి రీసెంట్ ఇయర్స్లో ఇఫ్ ఎలక్టరల్ బాండ్స్ for making contribution to political parties emerged as an opaque instrument well before the current round of elections. A serious cause of worry through all the 8 phases has been the persistent doubts over the fairness of autonomy of the Election Commission of India. ఇప్పుడు ఏంటంటే ఎలక్ట్రల్ బాండ్స్ అనేది ఈ మధ్యకాలంలో బాగా కాంట్రవర్సీగా తయారైనమాట. సో దీనికి సంబంధించినటువంటి కాంట్రిబ్యూషన్ కావచ్చు. ఎలక్ట్రల్ బాండ్స్ అంటే తెలుసు కదా, మనకి ఎవరికైనా పార్టీకి ఫండింగ్ ఇవ్వాలంటే ఎలక్ట్రల్ బాండ్ సిస్టమ్ ద్వారా పార్టీకి ఫండింగ్ ఇస్తున్నాం అనమాట. సో ఈ పొలిటికల్ పార్టీస్ కావచ్చు, ఇవి ఏదైతే ఉన్నాయో ఒపెక్ అనమాట, అపారదర్శకమైనటువంటి ఈ యొక్క విధానం వల్ల ఏంటంటే ఈ యొక్క కరెంట్ రౌండ్ ఆఫ్ ఎలక్షన్స్లో ఈ యొక్క చాలా వరకు ఇబ్బందికరమైనటువంటి పరిస్థితులు అనేవి ఏర్పడినాయి అనమాట. ఈ 8 phases ఎలక్షన్స్లో పూర్తిగా ఈ యొక్క ఫెయిర్నెస్ కావచ్చు, లేకపోతే అటానమీ అనమాట, ఏదైతే స్వయం ప్రతిపత్తి అనేది ఈ యొక్క ఎలక్షన్ కమిషన్ ఆఫ్ ఇండియాకి ఉందా లేదా అనే దానికి మీద అనుమానపడే విధంగా ఇప్పుడు పరిస్థితులు అనేవి ఉన్నాయన్నమాట. ద ఈసీఐ మేడ్ అన్ప్రెసిడెంటెడ్ సీజర్ ఆఫ్ క్యాష్ అండ్ అదర్ ఐటమ్స్ దట్ వర్ మీన్ టు బి యూజ్డ్ టు ఇన్ఫ్లుయెన్స్ ఓటర్స్. ఇప్పుడు ఈ యొక్క ఎలక్షన్ కమిషన్ ఆఫ్ ఇండియా అనేది మన భారతదేశంలో ఇంతకుముందు ఎప్పుడూ చూడనంత పెద్ద మొత్తంలో డబ్బుల్ని కావచ్చు, మిగతా వస్తువులు అనే వాటిని ఏదైతే పట్టుకుందనమాట, సీజ్ చేసిందనమాట, వాటిని పట్టుకుంది. సో కానీ ఇప్పుడు ఏంటంటే ఈ యొక్క డబ్బు అంతా కూడా దేనికి ఉపయోగిస్తారు, ఈ యొక్క ఓటర్ని అంటే ప్రభావితం చేయడానికి ఉపయోగించి డబ్బును పట్టుకుందనమాట. ఇన్ ద ఆబ్సెన్స్ ఆఫ్ ఏ పార్టీ వైజ్ బ్రేకప్ ఆఫ్ సచ్ ప్రివెంటివ్ మెజర్స్ పార్టీస్ అపోజ్డ్ టు ద భారతీయ జనతా పార్టీ బీజేపీ హ్యావ్ అల్లేజ్డ్ దట్ దే వర్ స్పెసిఫికల్లీ టార్గెటెడ్ ఇన్ సచ్ ఆపరేషన్స్. సో ఇక్కడ ఏంటంటే ఇక్కడ బాగా పార్టీ వైజ్గా కొంతవరకు జరిగిందనమాట. అంటే కొన్ని పార్టీల మీద మాత్రమే ఈ యొక్క ఈసీఐ అనేది దాడి చేసింది. బీజేపీ యొక్క ఆరోపణ ప్రకారం ఏంటంటే బీజేపీ వాళ్ళ పార్టీని ఎక్కువగా దాడి చేయకుండా మిగతా అపోజిషన్ పార్టీ వాళ్ళకి సంబంధించినటువంటి డబ్బులు మాత్రమే సీజ్ చేసిందనమాట. ద సెలెక్టివ్ ఈగర్నెస్ ఆఫ్ సెంట్రల్ ఏజెన్సీస్ ఇన్ ఇన్వెస్టిగేటింగ్ క్రైమ్స్ టర్న్ అప్ ద హీట్ ఆన్ non-BJP state governments and parties that during elections this raised the possibility of tilting the balance in the country.
కంటెస్ట్. అంటే ఇప్పుడు ఏంటి, ఇప్పుడు సెలెక్టివ్గా ఏంటి కొంతవరకు ఈ యొక్క సెంట్రల్ ఏజెన్సీస్, ఈ యొక్క ఈసీఐ కావచ్చు, లేకపోతే నేషనల్ ఇన్వెస్టిగేషన్ ఏజెన్సీ కావచ్చు, ఇవన్నీ కూడా ఏంటంటే సెలెక్టివ్గా నాన్ బీజేపీ పార్టీల మీదే వాళ్ళు దాడులు చేయడం, వాళ్ళ మీద కేసులు పెట్టడం అనేది ఈ యొక్క పార్టీలో కలవరపెట్టే అంశాలు అనమాట. సో దీనికి కారణంగా ఏంటంటే ఈ యొక్క పోరాటం అనేది అంటే టిల్ట్ అంటే ఏంటంటే ఒక గొడవ అనేది ఒక బ్యాలెన్స్ లేకుండా తయారైంది. ఎందుకంటే నాన్ బీజేపీ వాళ్ళు బీజేపీ వాళ్ళకేమో అనుకూలంగా ఉంటున్నారు, నాన్ బీజేపీ వాళ్ళకి మీదేమో కేసులు పెడుతున్నారు అనమాట. Free, fair and periodic elections are an essential feature of a democracy. అంటే ఇప్పుడు మనకు ఒక అంటే స్వేచ్ఛాయుతమైనటువంటి తర్వాత అందరూ నమ్మదగినటువంటి అందరికీ అవకాశం కల్పించే ఈ యొక్క పీరియాడిక్ ఎలక్షన్స్ అనమాట. అంటే ప్రతి సమయానుకూలంగా అంటే ప్రతి 5 సంవత్సరాలకు ఒకసారి 6 సంవత్సరాలకు ఒకసారి అలా ప్రతి సమయానికి అనుగుణంగా ఉండే విధంగా ఎలక్షన్స్ జరగడం అనేది ఏదైనా కానీ ప్రజాస్వామ్యంలో చాలా ముఖ్యమైనటువంటి ఈ యొక్క ఫీచర్ అనమాట, దాని యొక్క విధానం అనమాట. ఎలక్షన్స్ ఆర్ ద అల్టిమేట్ ఆపర్చునిటీ ఫర్ ద పీపుల్ టు హోల్డ్ దేర్ ఎలక్టెడ్ రిప్రజెంటేటివ్స్ అకౌంటబుల్. సో దీంతోపాటు ఎలక్షన్స్ అనేవి ఈ యొక్క నార్మల్ సామాన్య ప్రజానీకారికి ఏంటి అంటే ఒక మంచి యొక్క ఆయుధం లాంటిది అనమాట. దేనికోసం ఈ యొక్క ఎలక్టెడ్ రిప్రజెంటేటివ్స్ ఎవరైతే ఉంటారో ఎన్నుకోబడినటువంటి నాయకుల్ని బాధ్యతాయుతంగా చేయడానికి ఉపయోగపడే ఒక ఆయుధం అనమాట. ఎలక్షన్ సైకిల్స్ ఆర్ యూజువల్లీ నాట్ డిస్రప్టెడ్ ఈవెన్ ఇన్ ఛాలెంజింగ్ సిచ్యువేషన్స్ ఫర్ దిస్ రీజన్. అంటే ఇప్పుడు ఎందుకని ఇప్పుడు ఈ యొక్క అంటే ఎవరైతే ఎన్నుకోబడిన నాయకులు బాధ్యతాయుతంగా వ్యవహరించడానికి ఒక ఆయుధం కాబట్టి ఈ కారణం చేత ఎప్పుడు కూడా ఈ యొక్క ఎలక్షన్ సైకిల్ని అంటే 5 సంవత్సరాలకు ఒకసారి జరిగే ఎలక్షన్ ఎప్పుడు కూడా అంతరాయం కలిగించకుండా డిస్రప్టెడ్ అంతరాయం కలిగించకుండా చూడటం అనేది ఒక ప్రధానమైనటువంటి అంశం అనమాట. ఎలాంటి సిచ్యువేషన్లో కొన్ని సవాళ్ళు ఎదుర్కొనే సిచ్యువేషన్లో కూడా ఈ ఎలక్షన్స్ అనేవి పోస్ట్ పోన్ చేయకూడదు అనేది ఒక కారణం అనమాట. ఎందుకని వాళ్ళ చేతుల్లో ఆయుధాలు అనమాట. ఐరానికల్లీ ఎలక్షన్స్ కెన్ ఆల్సో బీ ఈజీలీ మ్యానిపులేటెడ్ ఇంటూ an easy escape route from accountability. సో ఇప్పుడు వ్యంగ్యంగా అంటే మనకు హాస్యాస్పదమైనటువంటి అంశం ఏంటి అంటే ఎలక్షన్స్ అనేవి కూడా మనం ఏంటంటే మ్యానిపులేట్ చేయొచ్చు, వాటిని ఈజీగా మనం ఎస్కేప్ అవ్వచ్చు అనమాట. అంటే బాధ్యత అకౌంటబుల్ అనమాట, బాధ్యతాయుతమైనటువంటి పొజిషన్ నుంచి మనం తప్పించుకోవడానికి అవకాశం ఉండే విధంగా తయారైనమాట ఇప్పుడు ఎలక్షన్స్. దిస్ సెట్ ఆఫ్ అసెంబ్లీ ఎలక్షన్స్ ఇన్ ద మిడెస్ట్ ఆఫ్ పెండమిక్ డిడ్ నాట్ జనరేట్ ఎనీ మీనింగ్ఫుల్ డిబేట్ ఆన్ పబ్లిక్ హెల్త్ ఆర్ అకౌంటబిలిటీ. సో ఇప్పుడు ఏదైతే ఈ యొక్క వ్యాధి సమయంలో పెండమిక్ సమయంలో ఈ మధ్యకాలంలో మిడెస్ట్ అనమాట, ఈ మధ్యకాలంలో జరిగిన ఈ యొక్క ఎలక్షన్స్ ఏవైతే ఉన్నాయో వాటికి సరైనటువంటి మీనింగ్ఫుల్ డిబేట్ అనమాట, అర్థవంతమైనటువంటి ఈ యొక్క చర్చ అనేది లేదనమాట. ఈ పబ్లిక్ హెల్త్ గురించి కానీ లేకపోతే అకౌంటబిలిటీ బాధ్యతాయుతమైనటువంటి విధానం గురించి కానిటువంటి సరైనటువంటి ఈ యొక్క మీనింగ్ఫుల్ డిబేట్ అనే చర్చ అనేది లేదనమాట. బై డినేయింగ్ ద క్రైసిస్ ఇన్ యాక్షన్ అండ్ మెసేజింగ్ పొలిటికల్ పార్టీస్ కాంట్రిబ్యూటెడ్ టు ద కరెంట్ సర్జ్ ఇన్ ఇన్ఫెక్షన్స్. అంటే ఇప్పుడు మనకు ఏదైతే ఉందో ఈ క్రైసిస్ ఏం చేశారు, వీళ్ళు పట్టించుకోకుండా వదిలేశారనమాట. దాంతోపాటు ఈ యొక్క మెసేజెస్ పొలిటికల్ పార్టీస్ అన్నీ కూడా ఈ యొక్క ఏదైతే వ్యాధి యొక్క తీవ్రతను పెంచడానికి లేకపోతే ఈ యొక్క వ్యాధి వృద్ధి పొందడానికి ఇన్ఫెక్షన్ వృద్ధి పొందడానికి కారకులయ్యారనమాట. ద బీజేపీ వాజ్ పర్టికులర్లీ ఇర్రెస్పాన్సిబుల్ ఆర్గనైజింగ్ హ్యూజ్ ర్యాలీస్ విత్ పీపుల్ వైలేటింగ్ ద మ్యాండేటరీ హెల్త్ ప్రోటోకాల్. ఇంకా బీజేపీ అయితే చాలా ముఖ్యంగా బీజేపీ గురించి చెప్పాలంటే ఇది చాలా వరకు ఏదైతే బాధ్యతారహితంగా ఏం చేసిందంటే పెద్ద పెద్ద ర్యాలీస్ని ఏర్పాటు చేసింది. దాంతోపాటు పీపుల్ ఎవరైతే ఉన్నారో వాళ్ళు హెల్త్ ప్రోటోకాల్ ఏదైతే ఉందో ఆరోగ్యపరమైనటువంటి క్రమశిక్షణ ఏదైతే ఉందో దాన్ని పాటించకుండా పెద్ద పెద్ద ర్యాలీస్ అనే వాటిని ఏర్పాటు చేసిందనమాట. ద స్పైక్ ఇన్ ఇన్ఫెక్షన్స్ ఫ్రమ్ దట్ ఈజ్ ఆల్రెడీ బిగినింగ్. సో అప్పటికే ఏంటి ఈ యొక్క వ్యాధి యొక్క ఏదైతే తీవ్రత పెరిగిపోయి ఈ యొక్క వ్యాధి అనేది అంటువ్యాధిగా అంటే ఒకరి నుంచి ఒకరు పెరగడం అనేది బాగా పెరిగిపోయిందనమాట అప్పటికి. Considering the unprecedented situation of the pandemic, these elections should have been a quick affair with a limited campaigning. సో ఇప్పుడు మనం ఏమైనా చూస్తే ఈ యొక్క ఏదైతే ఇంతకుముందు ఎప్పుడు లేనంత భయంకరంగా ఈ యొక్క వ్యాధి తీవ్రత అనేది ఉంది కాబట్టి ఈ యొక్క ఎలక్షన్స్ అనేవి ఎలా జరగాలంటే క్విక్ అఫైర్ చాలా వేగవంతంగా జరగాల, దాంతోపాటు లిమిటెడ్ క్యాంపెయిన్ అనేది ఉండాలి. వాట్ హ్యాపెండ్ వాజ్ ద అపోజిట్. అంటే ఇప్పుడు ఏం జరిగింది, పూర్తిగా దీనికి భిన్నంగా జరిగింది అనమాట, వ్యతిరేకంగా జరిగింది. అంటే తొందరగా అవ్వలేదు, చాలా లాంగ్ ప్రాసెస్లో అయినాయి. దాంతోపాటు లిమిటెడ్ క్యాంపెయిన్ కాకుండా హ్యూజ్ క్యాంపెయిన్స్ అనే వాటిని చేశారనమాట. మ్యాసివ్ ర్యాలీస్ కంటిన్యూడ్ ఈవెన్ ఆఫ్టర్ COVID-19 నెంబర్స్ బిగేన్ టు గ్రో ఎక్స్పోనెన్షియల్లీ. పెద్ద పెద్ద ర్యాలీస్ అనేవి ఈ యొక్క COVID-19 పెరుగుతుంది, ఆ కౌంట్ అనేది పెరుగుతుందని తెలిసిన తర్వాత కూడా హెచ్చు సంఖ్యలో ఈ యొక్క పెద్ద పెద్ద వాటిని ఎక్స్పోనెన్షియల్గా చాలా ఎక్కువ మొత్తంలో ఏర్పాటు చేశారన్నమాట. These assembly elections would most likely be remembered for worsening a health crisis than for heralding political change. అంటే ఇప్పుడు ఈ యొక్క ఎలక్షన్స్ మనం ఎలా గుర్తుపెట్టుకోవాలి అంటే ఈ యొక్క ఆరోగ్యపరమైనటువంటి సంక్షోభాన్ని తీసుకొచ్చినటువంటి అంటే పరిస్థితులు దారుణంగా చేసినటువంటి ఎలక్షన్లుగా
దానికి బదులుగా అంటే ఇప్పుడు ఎలక్షన్స్ అనేవి ఎప్పుడు కూడా పొలిటికల్ రాజకీయపరమైనటువంటి మార్పు ఏదైతే ఉందో దానికోసం ఏర్పాటు చేసిన వాటిగా హెరాల్డింగ్ వాటి కోసం ఏర్పాటు చేసిన వాటిగా చూస్తాం అనమాట. కానీ ఇప్పుడున్నటువంటి పరిస్థితుల్లో ఈ యొక్క ఆరోగ్య పరిస్థితిని దిగజార్చినటువంటి ఎలక్షన్లుగా చూడాలన్నమాట. ద నేచర్ ఆఫ్ ద రిజల్ట్స్ టు బి అనౌన్స్డ్ ఆన్ May 2 విల్ లైక్లీ పేల్ బిఫోర్ ద మ్యాగ్నిట్యూడ్ ఆఫ్ ద అన్ఫోల్డింగ్ క్రైసిస్. అంటే ఇప్పుడు ఈ యొక్క ఎలక్షన్ రిజల్ట్స్ అనేవి May 2వ తారీఖున మనకు రిలీజ్ అవుతున్నాయి అనమాట. దానికి ముందే ఇది ఎలా ఉండబోతుంది అంటే ఈ యొక్క మ్యాగ్నిట్యూడ్ అనమాట పేల్ అనమాట, అంటే ఈ యొక్క అంటే పూర్తిగా రంగు వెలవెలపోయినటువంటి విధానాన్ని ఏదైతే ఉందో క్రైసిస్ అనేది పెరిగిపోయింది. ఆరోగ్యపరమైనటువంటి ఇంతకుముందు ఎప్పుడు సంభవించినంత ఆరోగ్యపరమైనటువంటి క్రైసిస్ అనేది పెరిగిపోయి అన్ఫోల్డింగ్ అనమాట, దాన్ని బయట పెట్టేసి ఆ యొక్క పరిస్థితులంతా కూడా దిగజారిపోయే విధంగా తయారు చేసింది అని చెప్తున్నాను అనమాట. ఏం లేదండి, ఈ యొక్క ఎలక్షన్స్ అనేవి చాలా లాంగ్గా జరిగినాయి. ఇలాంటి క్రైసిస్ ఉన్న టైంలో ఎలక్షన్లు మామూలుగా ఏంటంటే ఈ యొక్క ఓటర్లు ఈ యొక్క ఎవరైతే నాయకులు ఉంటారో ఆ నాయకుల్ని బాధ్యతాయుతంగా చేయడానికి ఒక ఆయుధం అనమాట. అలాంటి ఆయుధాన్ని ప్రతి సంవత్సరం అంటే పీరియాడికల్గా ప్రతి సంవత్సరం అంటే 5 సంవత్సరాలకు ఒకసారి మనకు ఎలక్షన్ జరుగుతాయి. అది మిస్ అవ్వకుండా జరగాలి, ఎంత భయంకరమైన సిచ్యువేషన్లో కూడా. ఇప్పుడు కూడా జరగడం అనేది కరెక్టే, కానీ ఎలా జరిగి ఉండాలా, చాలా తక్కువ సమయంలో చాలా వరకు ఈ యొక్క ఎక్కువగా ఏదైతే క్యాంపెయిన్ అనేది లేకుండా జరిగి ఉండాలి. కానీ అలా దానికి జరగకుండా విరుద్ధంగా జరిగిందనమాట. ఇప్పుడు రేపు ఎలక్షన్ రిజల్ట్స్ ఎలా వచ్చినప్పటికీ కూడా దాని లోపలే ఈ యొక్క పరిస్థితులన్నీ దిగజారిపోయి ఈ యొక్క ఆరోగ్య పరిస్థితి దెబ్బతీసే విధంగా ఉంది అని చెప్తున్నారు అనమాట. నెక్స్ట్ ఆర్టికల్ వచ్చేసి ప్రామిసెస్ టు కీప్. అంటే ప్రామిసెస్ టు కీప్ అంటే మనం ఏమైతే ప్రమాణాలు చేశామో ఆ ప్రమాణాలు నెరవేర్చడం అనమాట. బిడెన్ ఈజ్ ఆన్ కోర్స్ టు ఫుల్ఫిల్లింగ్ ఎజెండా డిస్పైట్ అపోజిషన్ ఎట్ హోమ్ అండ్ ఛాలెంజెస్ అబ్రాడ్. అంటే ఇప్పుడు బిడెన్ అనే అతను ఎలక్షన్ల ముందు కొన్ని ఆయన యొక్క వాగ్దానాలు చేశాడనమాట. దాన్ని ఎజెండా అంటాం. ఎలక్షన్ల ముందు మేము ఈ పనులు చేస్తాం, మా పార్టీ అధికారంలోకి వస్తే చేస్తామని చెప్పేదాన్ని ఎజెండా అంటారనమాట. ఇప్పుడు ఆ ఎజెండాని నెరవేర్చుకునే పనిలో భాగంగా ఆయన ఉన్నాడు. ఎట్లాగా ఆల్రెడీ వాళ్ళ యొక్క సొంత దేశంలో హోంలో అపోజిషన్ అనేది ఏర్పడింది, దానికి ఆ యొక్క ఎజెండాకి వ్యతిరేకతలు అనేవి ఉన్నాయి. దాంతోపాటు ప్రపంచ దేశాల్లో కూడా కొన్ని సవాళ్ళు అనేవి ఉన్నాయి. అవి ఉన్నప్పటికీ కూడా ఆయన నెరవేర్చుకోవడంలో భాగంగా ఆయన యొక్క ఎజెండా నెరవేర్చే భాగంగా ముందుకు అడుగులు వేస్తున్నాడు అని చెప్తున్నాను అనమాట. ఇన్ హీజ్ ఫస్ట్ అడ్రస్ టు ఏ జాయింట్ సెషన్ ఆఫ్ కాంగ్రెస్, యుఎస్ ప్రెసిడెంట్ జియో బిడెన్ మేడ్ క్లియర్ దట్ హీజ్ అడ్మినిస్ట్రేషన్ would continue pressing forward with promises made during his election campaign last year, including vigorously meeting the health challenges of the ongoing COVID-19 pandemic, kickstart the engine of the US economy to provide sustainable job opportunities in the digital era, and reasserting the position of his country as a driving force for democracy worldwide, including pushback on Chinese aspiration to be regional hegemony in Asia. అంటే ఇప్పుడు ఈయన ఏం చేశాడు, ప్రెసిడెంట్ జియో బిడెన్ తన యొక్క అడ్మినిస్ట్రేషన్లో భాగంగా ఫస్ట్ ఆయన యొక్క కాంగ్రెస్లో ఫస్ట్ మీటింగ్ ఆయన ప్రసంగం అనేది చేశాడనమాట. ఈ ప్రసంగంలో ఆయన దేని గురించి ముఖ్యంగా ప్రతిపాదించాడు, ముఖ్యంగా వేడి గురించి చెప్పాడు అంటే ప్రసంగం ఏం చేశాడంటే ఆయన ఏవైతే ఎలక్షన్ ప్రామిసెస్ లాస్ట్ ఇయర్ చేశాడో వాటన్నిటినీ నెరవేరుస్తానని, దాంట్లో ఆ నెరవేర్చే అంశాలలో ఇంక్లూడింగ్ ఏంటి, ఈ యొక్క హెల్త్ ఛాలెంజ్ ఏదైతే ఉందో ఆన్గోయింగ్ COVID-19 పెండమిక్ కావచ్చు, దాంతోపాటు ఆర్థికపరమైనటువంటి ఈ యొక్క కిక్ స్టార్టింగ్ ద ఇంజన్ ఆఫ్ ద యుఎస్ ఎకానమీ తిరిగి పునరుద్ధరిస్తానని, దాంతోపాటు ఈ యొక్క స్థిరమైనటువంటి ఉద్యోగ కల్పన ఆపర్చునిటీస్ అనేవి ఏర్పాటు చేస్తాను డిజిటల్ ఎరాలోను. దాంతోపాటు ఈ యొక్క యుఎస్ పరిస్థితి అనేది దిగజారిపోయిందనమాట. ఇంతకుముందు ప్రజాస్వామ్యబద్ధమైనటువంటి దేశాల్లో అత్యంత ముందు ఉండి ప్రపంచానికి ఒక పెద్దలాగా ఉండే దేశం అనేది ఆ పరిస్థితి అనేది దిగజారిపోయిందనమాట. సో ఆ పరిస్థితిని తిరిగి నెరవేర్చే విధంగాను, ఆ యొక్క డెమోక్రసీని ఉంచే విధంగాను, దాంతోపాటు చైనాని ఈ యొక్క ఆసియాలో ఈ యొక్క రీజనల్ ప్రాంతంగా యాస్పిరేషన్ దానికి ఏంటి అంటే హెజిమోనీ అనమాట. అంటే ఒక నాయకుడిలాగా ఆసియా ప్రాంతంలో ఒక నాయకుడిలాగా ఉండాలని చైనా అనేది చాలా వరకు తాతాలాడుతుందన్నమాట. ఆ చైనాను ఆ యొక్క పొజిషన్ నుంచి పక్కన పడేసి తనే అన్ని ప్రపంచం మొత్తం మీద ముందుండే విధంగా తీసుకొస్తానని చెప్పేసి ఆయన ప్రతిజ్ఞలు చేశాడనమాట. దానికి అనుగుణంగానే ఆయన యొక్క ప్రసంగం అనేది సాగిందనమాట. మిస్టర్ బిడెన్స్ ఫస్ట్ 100 days in office have been continuous with arguably the most fought times in recent US history, given the devastation wreaked by the coronavirus on life and economic activity, making the US the worst performer worldwide until recently surpassed on his grim scale by India. అంటే ఇప్పుడు మనకైనా చూస్తే ఈ యొక్క బిడెన్ అడ్మినిస్ట్రేషన్ 100 రోజుల పరిపాలన కాలం అనేది ఎలా ఉంది అంటే చాలా వరకు అంటే నష్టపూరితంగానే ఉందన్నమాట. మనం ఆర్గ్యుబుల్గా మనం చెప్పాలి అంటే
పూర్తిగా నిండిపోయిందనమాట. ఈ యొక్క ఫ్రాడ్ అంటే ఏంటంటే నిండిపోయినటువంటి సమయం అనమాట. రకరకాలైనటువంటి కష్టాలతో, రకరకాలైనటువంటి ఇబ్బందులతో ఈ యొక్క ఎప్పుడు హిస్టరీలో జరిగినంత భయంకరంగా ఉందన్నమాట. దాంతోపాటు ఈ యొక్క డివాస్టివేటింగ్ అనమాట, అంటే హింస అంటే వినాశనకరమైనటువంటి ఈ యొక్క వ్యాధి ఏదైతే ఉందో పూర్తిగా వాళ్ళని ఏంటంటే ప్రభావం చూపింది అనమాట. ర్యాకెట్ అంటే ప్రభావం చూపిన ఈ యొక్క కరోనా వైరస్ దేని మీద ప్రభావం చూపించింది? ఆ యొక్క ప్రజల జీవితాల మీద, ఆర్థికపరమైనటువంటి పరిస్థితుల మీద పూర్తిగా ప్రభావం చూపి యుఎస్ని ప్రపంచంలోనే అత్యంత అంటే వరస్ట్ పర్ఫార్మర్గా ఈ యొక్క వ్యాధిని ఎదుర్కోవడంలో చాలా వెనకబడి దేశంలాగా చివరికి భారతదేశం కన్నా తక్కువగా స్థాయిలో భారతదేశం కూడా దీన్ని మించిపోయిందనమాట. ఈ యొక్క అంటే వైరస్ని ప్రభావితంగా మేనేజ్ చేయడంలో భారతదేశమే దీనికన్నా ప్రభావవంతంగా తయారైన పరిస్థితిలోకి ఈ యొక్క అమెరికా అనేది పడిపోయిందనమాట. హవెవర్ ద డెమోక్రాట్ హ్యాస్ రైజన్ టు the challenge posed by the virus when compared to his precedor Donald Trump's response in terms of signing into law a 1.9 trillion pandemic relief bill and funneling direct payment of $1,100 per person టు మోర్ దాన్ 160 మిలియన్ హౌస్ హోల్డ్స్. అంటే ఇప్పుడు ఏదేమైనప్పటికీ కూడా ఈ డెమోక్రాట్లు అనేవాళ్ళు ఇంతకుముందు అధికారంలో ఉన్నటువంటి ఈ యొక్క రిపబ్లికన్ కన్నా అంటే డొనాల్డ్ ట్రంప్ రెస్పాన్స్ కన్నా వీళ్ళది బాగుందనమాట. ఎందుకని వీళ్ళు ఏం చేశారంటే 1.9 ట్రిలియన్ పెండమిక్ రిలీఫ్ బిల్ అనే దాన్ని ప్రవేశపెట్టారనమాట. దీంట్లో భాగంగా అక్కడ ఉన్నటువంటి 160 మిలియన్ల మంది హౌస్ హోల్డ్స్ ఎవరైతే ఉన్నారో వాళ్ళ ప్రతి ఒక్కరికి కూడా $1,400 ఈ యొక్క ఏదైతే ఉపశమనం అనేది మనీ అనేది కేటాయించడం అనేది జరిగిందనమాట. రిపోర్ట్స్ సజెస్ట్ దట్ దిస్ షార్ట్ ఇన్ ద ఆర్మ్ could boost economic growth this year to 6% or higher and review the newly 8.4 million jobs lost to COVID-19 by 2022. సో ఈ యొక్క రిపోర్ట్స్ చెప్పిన దాని ప్రకారం ఏంటి అంటే ఈ యొక్క ఎకనమిక్ అంటే ఈ యొక్క ఆర్థికపరమైనటువంటి ఈ యొక్క ఆమ్ అనేది చాలా వరకు కొంతవరకు బూస్ట్ అయ్యి అభివృద్ధి చెంది 6% అనేది పెరుగుద్ది అనమాట. తర్వాత ఈ యొక్క ఏదైతే ఆ జాబులు కోల్పోయారో COVID-19 కారణంగా ఆ జాబ్స్ అనేవి 8.4 మిలియన్ జాబ్స్ అనేవి తిరిగి పునరుద్ధరించబడతాయి అనమాట 2022 సంబంధించింది. వెదర్ దిస్ విల్ బీ ఎనఫ్ టు mollify the likely anger of wealthy Americans for the tax hikes he proposes to slap them with is unclear. అంటే ఇప్పుడు ఏమైనప్పటికీ కూడా ఈయన ఏం చేశాడు, ఈ పరిస్థితులన్నీ తీసుకురావడం కోసం ఈ యొక్క ట్యాక్స్ అనేది బాగా పెంచాడనమాట. ధనికుల మీద ట్యాక్స్లు అనేది పెంచారనమాట. సో ఇప్పుడు ఈయన తీసుకొచ్చిన విధానాల కారణంగా అభివృద్ధి చెందితే కనుక వాళ్ళు కొంతవరకు ఏవైతే కోపం ఉందో అది కొంతవరకు తగ్గిపోయే అవకాశం ఉందా లేదా అనేది చూడాలన్నమాట. ఇట్ ఈస్ నాట్ ద ఎకానమీ బట్ ద wounds of racist hatred that he will have to work even harder to heal. ఇప్పుడు ఏంటంటే ఆయన యొక్క ఆర్థికపరమైనటువంటి అంశం మీదే కాదు, అంతకన్నా భయంకరమైనటువంటి దెబ్బలు ఏవైతే ఉన్నాయో, వూండ్స్ ఏవైతే ఉన్నాయో, రేసిస్ట్ హేట్రేడ్ అనమాట. అంటే రేసులు అనమాట, జాతిపరమైనటువంటి వివక్షతలు కావచ్చు, లేకపోతే జాతిపరమైనటువంటి విద్వేషాలు ఏవైతే ఉన్నాయో అవి చాలా కష్టమైనటువంటి అంశాలు. వాటిని ఇంకా మాన్చాలి, ఆ పుండ్లను మాన్పించాలా, వాటి మీద ఎక్కువ కష్టపడి ఆయన పనిచేయాలన్నమాట. ద రీసెంట్ కన్విక్షన్ ఆఫ్ ద పోలీస్ ఆఫీసర్ రెస్పాన్సిబుల్ ఫర్ ద డెత్ ఆఫ్ African American George Floyd represents but the first step toward bringing the chasm between prejudice, overzealous law enforcement and racial minorities. అంటే ఇప్పుడు ఈ రీసెంట్గా ఏంటంటే మనకు ఒక తీర్పు అనేది వెళ్ళబడింది అనమాట. ఒక పోలీస్ ఆఫీసర్ ఎవరైతే ఉన్నాడో ఆఫ్రికన్ అమెరికన్ జార్జ్ ఫ్లాయిడ్ అనే అతను మరణానికి కారణమైన వ్యక్తి మీద అతనికి తీర్పు అనేది ఇవ్వడం జరిగిందనమాట. సో ఇప్పుడు ఏదైతే ఉందో ఆ యొక్క ఏదైతే అంతరాయం ఏదైతే ఉందో ఆ యొక్క నల్లవాద జాతీయులకి తెల్ల జాతీయులకి మధ్య ఉన్నటువంటి ఈ రేసిస్ట్ అంతరాయాన్ని ఇక బ్రిడ్జింగ్ అనమాట నిర్మించి, అంటే వాళ్ళ యొక్క గ్యాప్ని తీర్చి పూర్తిగా హాని కలిగించే ఈ యొక్క ఓవర్జీలియస్ అనమాట, అంటే అత్యుత్సాహం చూపించే చట్టాలు ఏవైతే ఉన్నాయో ఆ రేషియల్ మైనారిటీస్ మీద ఏవైతే ఉన్నాయో వాటి తీసేసి వాటి స్థానంలో కొత్త లాస్ ఎన్ఫోర్స్మెంట్ చేయాలి అని చెప్తున్నాను అనమాట. నాట్ విత్ స్టాండింగ్ ద కన్సిడరబుల్ ప్రోగ్రెస్ మేడ్ బై ద Biden administration in a domestic politics, it is in the international arena that much work remains unfinished to repair the damage wrought by his predecessor, an isolationist who prioritized transnational and bilateral quid pro quo over strengthening the US as a global voice for plurilateral కోఆపరేషన్ అండ్ రీజనల్ ఎంగేజ్మెంట్. సో ఇప్పుడు ఈయన ఇంకా ఏంటి అంటే ఈ యొక్క అంశాల మీదే కాకుండా ఇంకా దీనికి సంబంధించినటువంటి అంశాలు ఏవైతే ఉన్నాయో ఈ బిడెన్ అనే అతను తన యొక్క పరిపాలన కాలంలో అడ్మినిస్ట్రేషన్ పాలిటిక్స్ అనేవి తీసుకురావాలన్నమాట. ఎందుకని ఈ యొక్క ఇంటర్నేషనల్ ఎరీనా అనమాట, అంటే ప్రపంచ దేశాల ముందు మొత్తం కనుక మనం చూసుకుంటే చాలా వరకు పనులు అనేవి పూర్తిగా అన్ఫినిష్డ్ అనమాట, పూర్తిగా నిర్వర్తించకుండా చాలా వరకు పనులు అనేవి ఆగిపోయాయి అనమాట. వాటిని రిపేర్ చేయాలి,
దెబ్బతిన్న వాటిని తిరిగి సాధారణ పరిస్థితుల్లో తీసుకురావాలి. ఈ పరిస్థితులన్నీ కారణం ఎవరంటే ఇంతకుముందు ప్రెసిడెంట్ అయినటువంటి అంటే ఇంతకుముందు అధికారంలో ఉన్నటువంటి డొనాల్డ్ ట్రంప్ కారణంగా అనమాట. ఆయన విధానం అంతా కూడా అమెరికన్ ఐసోలేషన్ అనమాట, ఐసోలేషనిస్ట్గా అంటే ఏకాకిం చేయాలని. దాంతోపాటు ఆయన ఏంటి అంటే ట్రాన్స్నేషనల్ అనమాట, ఆ యొక్క దేశానికి సంబంధించిన వాళ్ళతోనే కాకుండా అంటే పక్క దేశాలతో కాకుండా ఆ దేశాలకు సంబంధించినటువంటి వాళ్ళతోనే ఆ ట్రాన్స్నేషనల్ వాళ్ళతో మాత్రమే బంధాలు ఉండే విధంగా ఏదైనా కానీ బయలేటరల్ ఇష్యూ వచ్చిందనుకోండి క్విట్ ప్రో క్యూ అంటే అర్థమైందంటే నీకు లాభం ఏంటి నాకు లాభం ఏంటి, ఈ పని జరిగితే నీకెంత నాకెంత అనే విధానంతో ఆయన యొక్క విధానం అనేది ఉందన్నమాట. ఇలాంటి పరిస్థితులన్నింటినీ కూడా ఆయన మార్చి ఇక ప్లూరల్ లేటరల్గా అంటే ఏంటంటే బహుపాక్షిక సమాజానికి కోఆపరేషన్ చేసేవాళ్ళలాగాను రీజనల్ ఎంగేజ్మెంట్స్ పెంచుకునే వాళ్ళలాగాను ఈ బిడెన్ యొక్క పనితీరు అనేది ఉండబోవాలన్నమాట. మిస్టర్ బిడెన్ కాంట్రరీలీ హ్యాస్ thrown down the gauntlet to China, assuring its President Xi Jinping that Washington could continue to maintain a strong military presence in the Indo-Pacific, not to start conflict but to prevent one. కానీ బిడెన్ మాత్రం దీనికి విరుద్ధంగా కాంట్రరీగా ఏం చేశాడంటే ఆయన యొక్క చైనాకి అంటే మొండి వైఖరి అనమాట. గ్యాంట్లెట్ అంటే ఏంటంటే గట్టి బలమైన తొడుగు అనేది మొండి వైఖరి అనేది చూపిస్తున్నాను అనమాట. దాంతోపాటు ఈ యొక్క జీ జింగ్పింగ్కి ఏం హామీ ఇచ్చాయంటే వాషింగ్టన్ అనేది ఈ యొక్క స్ట్రాంగ్ మిలిటరీ పార్ట్నర్షిప్ అనేది ఇండో పసిఫిక్ ఏరియాలో ఖచ్చితంగా కంటిన్యూ చేస్తుంది. సో మనకేంటి ఇది ఏవి అంటే ఈ యొక్క అమెరికా అనేది ఇక్కడ కాన్ఫ్లిక్ట్ అనేది స్టార్ట్ అవ్వనివ్వదు, దాంతోపాటు ఇక్కడ గొడవను కూడా జరగనివ్వకుండా చూస్తుంది అని చెప్పేసి ఒక మొండి వైఖరిని అతను చూపించే విధంగా పరిస్థితులు అనేవి విధంగా తీసుకొచ్చాడనమాట. రికగ్నైజింగ్ ద మల్టీ డైమెన్షనల్ క్యారెక్టర్ ఆఫ్ బీజింగ్స్ ఛాలెంజ్ టు ద రూల్స్ బేస్డ్ ఇంటర్నేషనల్ ఆర్డర్, మిస్టర్ బిడెన్ హ్యాస్ ఆల్సో vowed to stand up to unfair trade practices, including disallowed subsidies for Chinese state-owned enterprises and industrial espionage, as well as speak out on perceived violations of fundamental freedom and right relating to, for example, Beijing aggressive in South China Sea and in Hong Kong and the Xinjiang region respectively. సో ఇప్పుడు మనకు ఈ యొక్క మల్టీ డైమెన్షనల్ అంశాలు ఏవైతే ఉన్నాయో ఈ యొక్క బీజింగ్కి సవాళ్ళు విసిరే అంశాలు ఏవైతే ఉన్నాయో వాటిని ఇంటర్నేషనల్ ఆర్డర్లో బిడెన్ అనే అతను ప్రతిజ్ఞ చేశాడనమాట. ఓడ్ అంటే ప్రతిజ్ఞ చేయడం అనమాట. ఖచ్చితంగా ఈ యొక్క అన్ఫెయిర్ ట్రేడ్ ప్రాక్టీస్ అంటే ఈ యొక్క అవకతవకలతో కూడినటువంటి వ్యాపారాలను ఏవైతే ఉన్నాయో వాటిని పూర్తిగా అంతమందిస్తాము. దాంతోపాటు ఏవైతే ఉన్నాయో చైనా అనేది కొన్ని దేశాలకు సబ్సిడీస్ ఇచ్చి వాటి యొక్క ఏవైతే భూభాగాన్ని అంతా కూడా ఎంటర్ప్రైజెస్గా మార్చుకుంటూ ఇండస్ట్రియల్ దాంతోపాటు ఈ యొక్క ఏదైతే వ్యాపారపరమైనటువంటి అంటే కుట్ర కూడా చేస్తుంది. ఎప్సినేజ్ అంటే గూఢచర్య అనమాట, గూఢచర్య ఏం చేస్తుంది. దాంతోపాటు ఈయన ఇంకా దేని గురించి మాట్లాడాడంటే ఈ యొక్క ఫండమెంటల్ ఫ్రీడమ్ అనేది ఏదైతే వైలేట్ చేస్తుందో దానికి సంబంధించి రైట్ రిలేటెడ్ కావచ్చు. ఎగ్జాంపుల్గా మనం చెప్పాలంటే బీజింగ్ అనేది అంటే చైనా యొక్క అంటే వివాదాస్పదమైనటువంటి ధోరణి సౌత్ చైనా సీలో వాళ్ళు వ్యవహరిస్తున్నటువంటి వ్యవహార శైలి కావచ్చు, హాంకాంగ్ మీద కావచ్చు, నెక్స్ట్ జిజియాంగ్ అనే ప్రాంతంలో ఆ రీజియన్ మీద చేస్తున్నటువంటి పరిస్థితులు అన్నింటినీ కూడా ఆయన ఏకరువు పెట్టాడనమాట. వీటన్నిటిని మేము కొనసాగనివ్వం అని చెప్పేసి బిడెన్ చెప్పాడనమాట. వెదర్ ఫేసింగ్ కన్సర్వేటివ్ అపోజిషన్ టు డొమెస్టిక్ పాలిటిక్స్ ఆర్ హోస్టైల్ పుష్ బ్యాక్ ఆన్ ద global stage from geopolitical rivals, Mr. Biden must hold fast on the values that saw him elevated to the White House. అంటే ఇప్పుడు ఏదైతే ఉందో ఈ యొక్క ఆయన ఏంటంటే కన్సర్వేటివ్ అపోజిషన్ అనమాట. సాంప్రదాయంగా అపోజిషన్ అనే దాన్ని ఆయన ఏం చేస్తున్నాడు అంటే ఇంతకుముందు ట్రంప్ ఏదైతే చేశాడో అలాంటి విధానాన్ని ఆయన అవలంబిస్తున్నాడు సాంప్రదాయబద్ధంగా అపోజిషన్ని. దాంతోపాటు ప్రాదేశికపరమైనటువంటి పాలసీస్ కావచ్చు, దాంతోపాటు హోస్టల్ పుష్ బ్యాక్ అనమాట. గ్లోబల్ స్టేజ్ మీద జియో పాలిటిక్స్ అనమాట. జియో పాలిటిక్స్ అంటే ప్రాదేశికమైనటువంటి రాజకీయాలకు సంబంధించినటువంటి రైవల్స్ కావచ్చు, వాటన్నిటి మీద ఆయన దృష్టి కేంద్రీకరించడం కన్నా ఆయన్ని ఆ యొక్క వైట్ హౌస్లో నిలబెట్టడానికి కారణమైనటువంటి కొన్ని వాల్యూస్ ఏవైతే ఉన్నాయో అంటే ఆయన్ని వైట్ హౌస్లో ఎక్కించడానికి ఎలివేటెడ్ అంత పెద్ద పొజిషన్లో పెట్టడానికి కారణమైనటువంటి కొన్ని వాల్యూస్ అనేవి ఉన్నాయన్నమాట. ఆ వాల్యూస్ మీద కనుక ఆయన ఎక్కువగా కృషి చేసి వాటి గురించి ఎక్కువగా ఆలోచిస్తే బాగుంటుంది వీటి మీద కన్నా అని చెప్తున్నాను అనమాట. ఏం లేదండి, ట్రంప్ ఇంతకుముందు పూర్తిగా ఆర్థిక వ్యవస్థను కావచ్చు, ఆరోగ్య వ్యవస్థను కావచ్చు, లేకపోతే దేశాల మధ్య ఉన్నటువంటి సంబంధాన్ని పూర్తిగా నాశనం చేశాడు అనమాట. బిడెన్ ఏం చేస్తున్నాడు, ఇంతకుముందు ఆయన ఎలక్షన్ల ప్రచారంలో ఏవైతే ప్రతిజ్ఞలు చేస్తున్నాడో అవి నెరవేర్చడానికి చూస్తున్నాడు అనమాట. సో అవి నెరవేర్చడంలో భాగంగా ఏంటంటే ఆయన ప్రపంచ దేశాలతో కొంచెం అంటే ఆయన వైఖరి అనేది ఒక వివాదాస్పదంగా ఉందన్నమాట. చైనాతో ఇంకా సర్దుమణకుండా అంటే బిడెన్ ఇంతకుముందు ట్రంప్ ఏదైతే పని చేస్తున్నాడో దాన్ని కొనసాగింపుగా చేస్తారనేది తప్పితే కొత్తగా ఆయన ఆ యొక్క పొజిషన్కి రావడానికి కారణమైనటువంటి కొన్ని వాల్యూస్ ఏవైతే ఉన్నాయో వాటిని మాత్రం విస్మరిస్తున్నాడు అని చెప్తున్నాను అనమాట.
అనమాట. సో ఇవండి ఈరోజు నా హిందూ అంటూ ఆర్టికల్ ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.